দর্শক, আসসালামু আলাইকুম। সিলেট ভিউ সরাসরি সম্প্রচারে আপনারারে স্বাগতম জানাইরাম। আমরা আছি অখন সিলেট শহরর তেমুখী পয়েন্টো। আপনারা দেখতা পাররা যে আমার পিছে একটা গেট, আর এই গেটটা অইছে গিয়া আপনার যে পশুর হাট, ঈদর আর মাত্র 2 থাকি 3 দিন বাকি। আর এখনো যারা কুরবানির লাগি, কুরবানির ঈদর গরু কিনছইন না, কুরবানির গরু কিনছইন না, আপনারা আইতা পারইন যে তেমুখীর এই যে পয়েন্ট আছে, পয়েন্টর লগেউ যে একটা গরু ছাগল, মানে পশুর হাট করা অইছে। অউ পশুর হাটো আপনারা আইতা পারইন। আমরা আপনারারে দেখানির চেষ্টা করমু বাজারর ভিতরে যে আসলে কুন কুন ধরনর গরু আছে কিংবা গরুর দামটা কিলা, আমরা সবটা আপনারারে দেখানির চেষ্টা করমু। আমরা এখনো কিন্তু আপনারারে কইরাম যে ঈদর কিন্তু আরো 2-3 দিন বাকি আছে। আর এখন পর্যন্ত যারা গরু কিনছইন না কিংবা গরু কিনতে চাইরা, আপনারা কিন্তু তেমুখী পয়েন্টো গরু ছাগলর হাট এটা করা অইছে, আপনারা অনো আইতা পারইন, অন থাকি আইয়া গরু দেখতা পারইন এবং ইনোর গরুর দামটাও কিন্তু তুলনামূলক অনেক কম আছে। আমরা আছি অখন সিলেটর তেমুখী পয়েন্টো, অন থাকি আপনারারে আমরা সরাসরি দেখানির চেষ্টা কররাম। আমরা যদি একটু বাজারর ভিতরেদি যাই, আপনারা দেখতা পাররা যে বাজারর দুইও সাইডেও কিন্তু, দুইও সাইডেও কিন্তু যে আপনার গরু রাখা আছে, ইনোর মাঝে কিন্তু বড়, ছোট, মাঝারি ধরনর সব ধরনর গরু আছে। আমরা অউ দেখরাম যে ভাই একটা গরু লইয়া যাইরা। আমরা আপনারারে দেখানির চেষ্টা কররাম, অউ দেখউক্কা আরেকটা গরু আছে। যে ভাই, ই গরুটা কার? ই গরু কার বা? আমরা যদি আপনারারে অউ একটা গরু দেখাইরাম, আমরা অউ গরুর যে মালিক আছইন, তান লগে মাতার চেষ্টা করমু। বড় ভাই, ও বড় ভাই। আচ্ছা ভাই, অউ যে গরুটা, কুন জাগা থাকি আনছইন? পাবনা। পাবনা থাকি। হ্যাঁ। আর গরুটার দামটা কেমন? কত টাকা? গরুটার দাম চাচ্ছি, গরুটার দাম চাচ্ছি 155। 1 লাখ 55 হাজার টাকা। হ্যাঁ। কত মন মাংস আছে গরুর? 5 মন। 5 মন গরু আছে। হ্যাঁ। দর্শক, যে আপনারা হুনলা যে গরুটা পাবনা থাকি আনা অইছে, আর এই গরুর 5 মন ওজনর, মানে 5 মন মাংস অইবো, আর গরুটার দাম চাইরা আমার ভাইয়ে 1 লাখ 55 হাজার টাকা। আচ্ছা, একবারে কত কম অইলে ছাড়বা? একবারে কত অইলে ছাড়বা? 35। 1 লাখ 35, হ্যাঁ। 1 লাখ 35 হাজার। কুন দিন আইছইন ই হাটো গরু লইয়া? আজকে ভোরে। ভোরে আইছইন। এখন পর্যন্ত গরু বেচছইন নি একটা? না, একটাও না। মানে কাস্টমার এখনো আসে নাই আর কি, আসতেছে এখন থেকে শুধু, হ্যাঁ। দর্শক, আমরা আপনারারে দেখাইলাম যে একটা গরু, আমার ভাইয়ে কইছইন যে 1 লাখ 55 হাজার টাকা, আর তাইন একবারে 1 লাখ 35 হাজার টাকা অইলে গরু বেচবা। আর তাইন সকালে পাবনা থাকি আইছইন, আস্তে আস্তে যে হাট আছে, ই হাটর মাঝে কাস্টমার অকল আইরা, তাইন আশা কররা যে আসলে গরুটা বেচতা পারবা। তো আমরা যদি আবারও, আমরা হাটর ভিতরে দিয়া, মানে গরুর যে বাজারটা, গরুর বাজারর ভিতরে দিয়া যাইরাম, আপনারারে আমরা আবারও কইয়া রাখি, এই গরুর হাটটা অইছে গিয়া একবারে তেমুখী পয়েন্টো। তেমুখী পয়েন্টো আপনারা আইলে দেখতা পারবা যে বড় বড় দুইটা গেট আছে, গেটর ভিতরে দিয়া ঢুকে আপনারা দেখতা পারবা যে এই যে গরুর যে হাট আছে। আমরা আপনারারে যদি আবার দেখাই যে অউ দেখউক্কা, ক্রেতা অকলে গরু দেখরা। আসলে আমরা একটু কথা কইমু। আচ্ছা ভাই, গরু তো দেখাত আইছইন। আচ্ছা, গরুর দাম কিলা চাইরা? তাইন 60 চাইছইন, আমরা 90 কইছি। জি? 90। 90 কইছইন। আর তাইন চাইছইন কত? 160। দর্শক, আমরা আপনারারে একজন ক্রেতার লগে মাতলাম, তাইন একটা গরু দেখছইন, গরুর দাম যে বেচতা, তাইন চাইছইন 1 লাখ 60 হাজার, আর ভাইয়ে কইছইন 90 হাজার। যে বেচতা, তাইন কিতা কইলা আপনারে? 160 কইলে ছাড়বা। একবারে যে একবারে 160। তাইন ধরিয়া পরিচয়। একবারে 160 ছাড়বা। আর দেখছেন নি গরু? আর কোন গরু দেখছেন? না, ও ফার্স্ট। কিতা বুঝছো? অন্যান্য হাট থাকি এত গরুর দাম বেশি না কম? মোটামুটি দাম আছে, যে কম নাই, এমন নাই, সব বায়দি দাম বেশি বর্তমানে। আরো দুই তিনটা বাজার ঘুরে আইছি, সেম দাম বেশি। কোন বাজারে গেছিলেন? ওখানে গেছি আপনার ওই যে শাহপরানের দিকে গেছি, আর আমরা এদিকে আছে পাঠান ক্লাব, একটু ঘুরে যাওয়া যাওয়ার এই এতটুকু। দর্শক, আমরা একজন ক্রেতার লগে মাতার চেষ্টা করছি। তাইন কইলা যে তাইন দুই তিনটা বাজার দেখিয়া আইছইন এবং এই বাজারর দাম, অর্থাৎ দাম সম্পর্কেও তাইন আমরারে কইছইন। আমরা যদি বাজারর ভিতরে যাই, আমরা কিন্তু আস্তে আস্তে বাজারর ভিতরে যাইরাম, বিশাল বড় একটা বাজার। আমরা বাজারর ভিতরে যাইরাম, আমরা আসলে আপনারারে দেখানির চেষ্টা করমু আজকে যে বাজারো গরুন কিলা আছে কিংবা কোন ধরনর গরুন ইনো আপনারা পাইবা। তো আমরা আসলে আপনারারে আবারও কইয়া দেই, এই গরুর বাজারটা অইছে গিয়া, গরুর হাটটা অইছে গিয়া তেমুখী পয়েন্টো, সিলেট সুনামগঞ্জ রোডর যে তেমুখী পয়েন্ট আছে কিংবা বাইপাস, বাইপাসর যে মুখটা আছে, অউ মুখর, ঠিক অউ মুখো যে গরুর হাটটা বওয়ানি অইছে। কিন্তু আপনারা তো পয়লা দেখতা পারইন যে গরুর হাটটা মাত্র একটা গল্লি, গল্লির ভিতরে দিয়া ঢুকলে আপনারা দেখতা পারবা যে বিশাল বড় আকারের যে হাটটা। আমরা আসলে যে আপনারারে দেখাইরাম যে আসলে ইনোর মাঝে সব ধরনর গরু আছে, ছোট, বড়, মাঝারি, সব সাইজর গরু আছে। আমরা কিন্তু দেখরাম ইনোর মাঝে যে বড় বড় গরু আছে, কিংবা আমরা দুইজন বিক্রেতার লগে মাতছিলাম, দুইজনও কিন্তু এই যে সিলেটর বাইরে থাকি গরু অগুন লইয়া আইছইন, আমরারে কইলা, এমনকি সিলেটর লোকাল গরুও এই বাজারো আছে। যে আঙ্কেল, কোন জায়গা থেকে আসছেন? নাটোর থেকে আসছি। কোন জায়গা থেকে? নাটোর থেকে, নাটোর থেকে আসছি। জি। কয়টা গরু নিয়ে আসছেন? 14টা গরু আছে। কবে আসছেন? আসছি 12 তারিখে। এখন পর্যন্ত কি বিক্রি করছেন? না, বিক্রি এখনো হয় নাই। আজকে কেবল লোকজন দেখা যাচ্ছে, এখন আশা আছে আগামীকাল বিক্রি হতে পারে। দাম কেমন চাচ্ছেন গরুর? কোন গরুটার কত দাম একটু আমাদেরকে বলবেন। আসলে এই গরুটার দাম কত? এটা 200 দাম চাচ্ছি, 2 লাখ দাম চাচ্ছি এটা। এটার দাম চাইরা কত? 2 লাখ টাকা চাইছি। 2 লাখ। আর এটার দাম কত চাইরা? এটা চাইছি 1 লাখ 60। এটার ওজন অইবো কতখান? এটা ওজন মোটামুটি 5 মণ, 4.5 মণ এরকম। 5 মণ। আর 2 লাখ টাকা যেগুর দাম চাইরা, এগুর ওজন কত? 6 মণ মোটামুটি, 6 মণ, 6.5 মণ এরকম। 6 মণ, 6.5 মণ। আর কোন গরুর কত দাম আছে? এই যে এগুলি আছে। একটু যাই না, দেখেন না। হ্যাঁ, আইসেন। এটা 180 দাম কইছে। ওগো, 180 দাম। আপনার দাম চাইরা কত? আমার চাওয়া ছিল 250। 2.5 লাখ। হ্যাঁ। আচ্ছা, কতখান আছে? কত মণ ওজন অইবো গরুর? প্রায় 8 মণ, 8.5 মণ ওজন হবে। 8 মণ, 8.5 মণ। ওজন হবে। দাম অইছে কত? 1 লাখ 80 পর্যন্ত দাম হয়েছে। 1 লাখ 80 হাজার। জি। আপনি বেচতা কত? আমার 2-এর একটু উপরে হলে বেশি দেবো। 2-এর একটু উপরে হলে বেশি দেবো। হ্যাঁ। তো দর্শক, আপনারা দেখরা যে 8 মণ থাকি 8.5 মণর যে গরু, ভাইয়ে দাম চাইরা 2.5 লাখ টাকা। আর এই গরু অলরেডি দাম অইছে গিয়া যে 1 লাখ 80 হাজার টাকা। 1 লাখ 80 হাজার টাকা। ভাইয়র কথা অইলো গিয়া, যে ভাইয়ে বেচতা, এই ভাইয়র কথা অইলো গিয়া যে একটু 2 লাখ থাকি একটু বেশি অইলে ভাইয়ে বেচি লইবা। আচ্ছা, আর কোন কোন গরু আছে আপনার? আমাদের এই দিকগুলো আমাদের। দেখেন যে, একটু দেখেন, আইসেন। আসলে আমরা আপনারারে আবারও কইয়া রাখি, আমরা কিন্তু অখন আছি তেমুখী পয়েন্টো, যে গরুর হাটটা বওয়া অইছে, অউ হাটর মাঝে। এটার দাম কত চাইরা, কিংবা এটার ওজন কত? এটা ওজন 9 মণ হবে। জি। আর দাম চাইরা কত? আমি 275 দাম চাইছি। 275। হ্যাঁ, এটা। কম, একবারে কম কত অইলে বেচবা? এখন তো বলা যায় না, এটা বলা যায় না। বাজার কখন কি হয়, এটা বলা যায় না, কত বিক্রি করবে, বুঝলেন? বাজার সাথে বেচাকেনা করতে হয়। আনুমানিক একটা আইডিয়া আপনি কম। আনুমানিক 230-40 এরকম। 2 লাখ 30-40 হাজার পাইলে আপনি বেচি লইবা। জি। আর কোন গরু আছে আপনার? এটা সব গরু আমাদের। এটার দাম কত করে? এটা চাইছি 240। আর দাম মণ? এটা 7 মণ, 6.5 মণের মতন হবে। 6 মণ। 7 মণ। 7। 7 মণ, 6.75 মণ হবে। 7 মণ, 6.75 মণ। হ্যাঁ। দাম চাইরা কত? এটা 2 লাখ 40 চাইছি। 2 লাখ 40 চাইছো। হ্যাঁ। একবারে কম অইলে কত বেচবা? এটাই তো বলা যায় না, বাজার কখন কি হবে এটা কি বলা যায় কন? বেচাকেনা শুরু হয় নাই। তারপরে একটা আইডিয়া। আমাদের 80 আছে, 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 80-90, 1 লাখ হলে। 1 লাখ 80-90 তাইলে বেশি দিবা। হ্যাঁ। আর কোন গরুটা আছে আপনার? এগুলি। এটার দাম কত চাইরা? এটার দাম চাইছে 2 লাখ 60। কত চাইরা? 2 লাখ 60। 2 লাখ 60। কত মণ ওজন? ওই 7 মণ হবে। 7 মণ ওজন অইবো। জি। একবারে মানে আপনার টার্গেট কত বেচা? ওই 210-20 হলে বিক্রি করে দেবো। 2 লাখ 10-20 হলে বেচি লাইবা। ধন্যবাদ চাচা। আপনি আইছেন কোন জায়গা থেকে? নাটোর থেকে আসছি, নাটোর গুরদাসপুর। নাটোর? নাটোর গুরদাসপুর। গুরদাসপুর থেকে। যে আমরা একজন চাচার লগে কথা কইলাম, চাচা জানাইছইন যে তাইন নাটোর কৈলাসপুর থেকে আইছইন সিলেট গরু লইয়া, আর তানোর গরুর দাম আমরা দেখাইলা। আমরা দামি গরু ছাগলের হাটে আজ চলে আসুন। বাংলাদেশের বিভিন্ন অঞ্চল থেকে গরুগুলো আগত, কুষ্টিয়া, নাটোর। আমরা যদি আপনারারে ছোট সাইজর এখন গরু দেখাই, আপনারা দেখতা পাররা যে ছোট সাইজর গরুগুলা আছে, দেখউক্কা। আমরা আপনারারে ছোট সাইজর গরুগুলা দেখানোর চেষ্টা কররাম। আসলে এই গরুগুলা আচ্ছা, গরুগুলা কোন জায়গা থেকে লইয়া আইলা? এই সুনামগঞ্জ। সুনামগঞ্জ থাকি? জি। আসলে কোন কোন গরু আপনার? কোনটা কোনটা আপনার গরু? এই যে ছয়টা এখানে। আচ্ছা, কোন গরুর কত দাম চাইরা? 80, 1 লাখ, 95। 80। এটার ওজন এটা ওজন কত হবো? আন্তাজি কি কইমু, আন্তাজি? আনুমানিক একটা ওজন আপনার তো পারলা। তো মনে হয় 1.75 মন। 1.75 মন। একবারে কম হইলে কত বেচবা? 80 হইলে বেচমু। আর তার লাগাটা? এটা ওই 1 লক্ষ। জি? 1 লক্ষ। একবারে কম কত হইলে বেচবা? 90 হইলে ছাড়বো। দর্শক, আমরা আপনার এই যে ছোট যে গরু, ও গরুগুলার দাম জানানির চেষ্টা করলাম। গরুগুলা কিন্তু সুনামগঞ্জ থাকি লইয়া আইছইন এবং ভাইয়ে দাম চাইরা 1 লাখ 80 হাজার, ওলা দাম চাইরা, কিছু ও কমানি যাইব দাম, এমনটাও তাইন আমরারে কইছইন। আমরা যদি বাজারর ভিতর দিকটা আপনারারে আবার দেখাই, তাইলে আপনারা দেখবা যে আমরা আস্তে আস্তে কিন্তু বাজারর ভিতরে যাইরাম। বাজারর ভিতরে দেখলাম তো আমরা প্রচুর গরু আছে। আপনারা দেখতা পাররা যে বাজারর ভিতরে প্রচুর গরু আছে। আমি আপনারারে আবারও কইয়া রাখি যে এই বাজারটা হইছে গিয়া কিন্তু তেমুখী পয়েন্ট, তেমুখী পয়েন্ট, সিলেট সুনামগঞ্জ রোডর তেমুখী পয়েন্ট। আপনারা আইলেও দেখতা পারবা যে আসলে এখানে যে গরুর হাট আছে, গেট আছে, গেটও লেখা আছে। আমরা এখন আছি গিয়া যে আসলে বাজারর ভিতরে। বিশাল কুরবানি গরু ছাগলের হাটে আজ চলে আসুন। আমরা আছি এখন যে গরুর বাজারর হাটে। আমরা কথা কইমু আসলে, আমরা কয়টা গরু দেখাই, আপনারা দেখরা যে বড় বড় কয়টা গরু দেখরা। দৃষ্টি আকর্ষণ করে বলছি। কয়টা গরু আমরা দেখাইলাম। আমরা আসলে গরুগুলার দাম জানার চেষ্টা করবো যে আসলে কোন গরুর কত দাম চাইরা। আপনারা দেখরা যে দুই দুইটা গরু আমরা আপনারা দেখাইলাম যে বড় বড় সাইজর। আমরা দেখান। কোন জায়গা থেকে আসছেন গরু নিয়ে? নাটোর, নাটোর। আচ্ছা, গরুগুলা কয়টা গরু নিয়ে আসছিলেন? চারটা আনছি। চারটা গরু। বিক্রি করেছেন কি? বিক্রি হয় নাই। আসলে কোন গরুর কত দাম চাচ্ছেন? জোড়া 7 লাখ টাকা চাচ্ছি। জোড়া? 7 লাখ। 7 লাখ। মানে দুইটা গরু 7 লাখ টাকা চাচ্ছেন। পার পিস হচ্ছে কি 3.5 লক্ষ টাকা করে। আর যে জোড়ার ওজনটা হবে কতটুক? ওজন হবে কতটুক? ওজন 18 মণ। 18 মণ। একেবারে কম কত হলে বিক্রি করবেন? 6 লাখ। একেবারে 6 লাখ হলে বিক্রি করবেন। Per piece. কবে আসছিলেন গরুগুলা নিয়ে? 12 তারিখে, 12 তারিখ, 12 তারিখ। 12 তারিখে। এখন পর্যন্ত কি গরু বিক্রি করতে পেরেছেন? দর্শক, আমরা নাটোরর এক ভাইয়ে গরু লইয়া আইছইন, বড় বড় গরু লইয়া আইছইন, আমরা আপনারারে দেখাইলাম। আর ভাইয়ে গরুগুলার দাম চাইরা, দুইটা গরুর দাম চাইরা 7 লাখ টাকা। এর মানে হইছে গিয়া এক একটা গরু হইছে গিয়া আপনার ভাইয়ে চাইরা 3 লাখ টাকা করি, আর 3.5 লাখ টাকা করি, 3 লাখ টাকা করি হইলে ভাইয়ে ও 3 লাখ টাকা করি হইলে ভাইয়ে বেচবা। এবং গরুগুলার ওজন হইছে গিয়া 9 মণ করি, 9 মণ করি, দুইটার ওজন হইছে গিয়া আপনার 18 মণ। আমরা যদি বাজারর ভিতরে আরো একটু ভিতরে গিয়া যদি, আমরা যদি বাজারর আরো একটু ভিতরে গিয়া যদি ঢুকার চেষ্টা করি, তাহলে আপনারা দেখবা যে আমরা আপনারারে দেখাইমু যে আসলে যে হাটর আসলে এই হাটো, এই জাগাত সব সময় কিন্তু গরুর হাট বওয়ানো হয়, মানে গরুর বাজার বওয়ানো হয়। তার বাদে দিও যে, আর এবার দেখলাম আমরা যে আসলে এই হাটর মাঝে বড় বড় গরুন আছে, সব ধরনর গরুন আছে এবং দামটাও আমরার গেছে লাগে যে একটু কম। আপনারা চাইলে বাজারো আইতা পারইন, আইয়া দেখতা পারইন। বাজারো গরুর দাম দেখতা পারইন যে বাজারো আইলে কিংবা দাম জিকা করলে এমন তো নায় যে গরু কিনা লাগবো, দাম জিকা করিয়া যাইতা পারইন। আজই চলে আসুন, আপনার পছন্দের গরু ক্রয় করুন। আমরা আপনারারে আসলে পুরা বাজারটাও দেখানোর চেষ্টা করলাম। বিসমিল্লাহির রহমানির রহিম। পবিত্র ঈদুল আজহা উপলক্ষে প্রতি বৎসরের মতো বিশাল কুরবানি গরু ছাগলের হাট। স্থান তেমুখী সংলগ্ন মাঠে। স্থান তেমুখী সংলগ্ন মাঠে আজই চলে দেশি বিদেশি বিশাল কুরবানি গরু ছাগলের হাট। আমরা আসলে বাজারর ঠিক ভিতরে আছি, বাজারর ভিতরে ঠিক দৃশ্যগুলো আমরা দেখলাম যে একটা গরু দাম দর চলের, আমরা আপনারারে দেখানোর চেষ্টা করলাম। দর্শক, আমরা আপনারারে দেখাইলাম যে আসলে এই যে তেমুখী পয়েন্টর যে গরু ছাগলর হাট, মানে গরুর বাজার যেটারে বওয়ানি অইছে, ওটার থাকি আমরা আপনারারে লাইভ দেখাইলাম এবং বিভিন্ন ধরনর গরু দেখাইলাম, দাম দেখাইলাম, এবং কি দাম জানার চেষ্টা করলাম। মোটামুটি আপনারারে যতটুক দেখানি সম্ভব অতটুক আমরা দেখাইছি। তার বাদেও আমি আপনারারে আবারও কইয়া রাখি, আপনারা যে বাজারো আওয়ার স্বার্থে কিংবা বাজারো আওয়ার ঠিকানাটা কিংবা বাজার কুন জাগাত, এটার ঠিকানা অইছে গিয়া, বাজারটা অইছে গিয়া আপনার তেমুখী পয়েন্টো। এগু অইছে গিয়া, তেমুখী পয়েন্ট অইছে গিয়া আপনার এই যে সিলেট সুনামগঞ্জ রোডর যে সিলেট বাইপাস যেটা আছে, সুনামগঞ্জ বাইপাস যেটা আছে, বাইপাসর মুখো আইলেও আপনারা পাইবা যে ইনোর মাঝে গরুর হাট বওয়ানি অইছে। আপনারা আসলে বাজারো আইতা পারইন, আইয়া দেখতা পারইন, গরুর দাম জিকাইতা পারইন, গরু দেখতা পারইন। কিন্তু আমরা দেখলাম যে আসলে ইনোর মাঝে সব ধরনর গরু আছে, বড়, ছোট, মাঝারি, সব ধরনর গরু ই হাটর মাঝে আছে। দেশর বিভিন্ন জায়গা থাকি আসলে এই গরুর বাজারো গরু লইয়া আওয়া অইছে। আমরা মাতিছি যে ইনোর মাঝে যারা গরু লইয়া আইছইন, তারার লগে মাতিছি, তারার গেছ থাকি তারা গরুর দাম কিংবা কত গরুর ওজন, এগুলো জানারও চেষ্টা করছি। আমরা আসলে দুই তিনজন ক্রেতার লগেও কথা কইছি, তাইন আইছইন বাজারো, বাজার দেখছইন, ঘুরছইন। তো আমরা আস্তে আস্তে বাজারর যে মেইন গেটটা, বাজারর মেইন গেটর ওবায় যাইরাম। আমরা আপনারারে বাজারর যে সামনর যে জায়গাটা কিংবা বাজারর সামনর যে দৃশ্যটা আমরা আপনারারে দেখানির চেষ্টা করমু। আমরা আপনারা দেখরা যে বাজারো যে মিডিয়াম সাইজর গরু অনেক আছে, যে অউ দেখউক্কা মিডিয়াম সাইজর গরু, যে গরুগুলার দাম তারা 80, 85, 90, 1 লাখ, বিভিন্ন ধরনর দাম চাইরা। আসলে তারা তো দাম তারা কইরা, আপনারা বাজারো আইলে হয়তো দাম দর করিয়া, 2 টেকা কম বেশি করিয়া আপনারা নিতা পারবা। হ্যাঁ, আমরা দেখলাম যে আসলে আমরা দেখলাম যে আসলে বাজারো সব ধরনর গরু আছে, গরু আপনারারে দেখানির চেষ্টা করছি। আপনারা দেখরা যে আসলে বাজারো, আপনারারে অত সময় বাজারর ভিতরর দৃশ্য দেখাইছি, আর এই বাজারো আসলে যথেষ্ট পরিমাণ গরু আছে, অন্য অন্য বাজারর লাখান অইন্য মাঝে যথেষ্ট পরিমাণর গরু আছে। আমরা যদি আপনারারে বাজারর সামনর দিকটা দেখাই যে কিংবা বাজারর ঢুকার রাস্তা, ঢুকাটা কিংবা বাজারর লোকেশনটা, আপনারা অবশ্যই অত সময় মনে হয় জাগাটা চিনি লাইছইন যে এই জাগাটা অইছে গিয়া তেমুখী পয়েন্ট। তেমুখী পয়েন্ট থাকি আপনার শুরু অইছে বাজারটা, ভিতরে গিয়া আসলে বাক্কা বড়। আমরা তা আপনারারে দেখাইলাম, দেখানির চেষ্টা করলাম। আর আমরা অখন আছি গিয়া যে আসলে বাজারো। দর্শক, আমরা আসলে বাজারর কর্তৃপক্ষ একজনর লগে কথা কইমু। আসলে গরু কুন কুন জাগা থাকি আনছইন, কই থাকি আনছইন, আমরা ওগুলা জানার চেষ্টা করমু। না, না। আচ্ছা ভাই, আপনারা যে তেমুখী পয়েন্টে যে বাজারটা করছেন, জি। প্রতি বছরই তো বাজার ইনো বয়। জি, আমরা দেখি প্রতি বছর হয়। এবার আসলে কোন কোন জায়গা থেকে আপনারা হাটো গরু আইছে? আসলে আমিও তো দর্শক বা কাস্টমার, দেখতেছি বাইরের ডিস্ট্রিক্টের, যেন রাজশাহী, দিনাজপুর, রংপুর, নীলফামারী, ময়মনসিংহ, গাজীপুর, এইগুলার গরুগুলো, বাইরের বগুড়ার, বিশেষ করে বগুড়ার গরুগুলাই আসে বেশি। আচ্ছা, বাজারো গরুর দামটা কেমন দেখেন? মোটামুটি আমি দুইজনরে জিজ্ঞেস করছিলাম, দুইটা গরু নিয়ে যাচ্ছে, বলছে কাজির বাজারের তুলনায় প্রায় 7 থেকে 8 হাজার টাকা কমে পাইছে। একটা কিনছে উনি 1,40,000 টাকা দিয়ে, আর একটা 1,85,000 দিয়ে কিনছে। তখন আমিও মধ্যম প্রাইসের মধ্যে দেখতেছি, তো লাগতেছে গরুগুলা সুন্দরই এবং পছন্দসই। এখন দেখি বাজারে কি, পকেটের অবস্থা কি আর বাজারের অবস্থা দেখি, আশা করি হবে, ভালোই কিনতে পারবো গরু। দর্শক, আমরা একজন ক্রেতার লগে কথা কইছিলাম বাজারর, যে তাইন আসলে জানাইছইন যে বাজারর বিভিন্ন জায়গা থাকি গরু আইছে কিংবা গরুগুলা তাইন দেখছইন, তানর পছন্দ অইছে কিংবা দামর দিক দিয়াও কিন্তু তাইন যে কইরা যে অনেকটা অন্যান্য বাজার থাকি যে 5-7 হাজার টাকা কমে আছে। আমরা লাইভটা আসলে আমরা অখনো শেষ করলাম। পরবর্তীতে আবারও কোনো না কোনো লাইভো আপনারার লগে সংযুক্ত অইমু। আর এর আগে লাইভ শেষ করার আগে আপনারারে আমরা কই দেই যে আসলে এই বাজারটা অইছে গিয়া তেমুখী পয়েন্টো, তেমুখী পয়েন্টো এই বাজারটা। আর এই বাজারো আইলে আপনারা বহুত ধরনর ছোট বড় মাঝারি যে ধরনর গরু চাইন, ও ধরনর গরু পাইবা। অখনকুর লাইভ অনো মাঝে শেষ করলাম, পরবর্তীতে আবার কোনো না কোনো লাইভো আপনারার লগে সংযুক্ত অইমু। ততক্ষণ আপনারা ভালা থাকুক্কা, সুস্থ থাকুক্কা। আল্লাহ হাফিজ। রাস্তায় গরু দাঁড় করাবেন না, টিউব ছাড়া গরু বেঁচে দিবেন না, আর রাস্তায় মোটরসাইকেল দাঁড় করাবেন না। সুন্দর জায়গা থেকে পার্কিংয়ের ব্যবস্থা।